స్వాభిమాన్ పర్వులో భాగంగా గుజరాత్లోని సోమనాథ్లో శౌర్య యాత్ర నిర్వహించారు. వలసవాదుల దాడుల నుంచి సోమనాథ్ ఆలయ రక్షణ కోసం ప్రాణాలు అర్పించిన వారికి గౌరవ సూచకంగా ఈ యాత్రను చేపట్టారు. ఇందులో ప్రధాని మోదీ, గుజరాత్ సీఎం భూపేంద్ర పటేల్ పాల్గొన్నారు. శౌర్యం, త్యాగానికి ప్రతీకగా 108 అశ్వాలతో ఊరేగింపు నిర్వహించారు. దాదాపు కిలోమీటర్ మేర సాగిన ఈ యాత్రలో భక్తులు భారీ సంఖ్యలో పాల్గొనగా హరహర మహాదేవ్ నామస్మరణతో ఆ ప్రాంతమంతా మార్మోగింది. యాత్ర తర్వాత సోమనాథ్ ఆలయానికి చేరుకున్న ప్రధాని మోదీ శివునికి ప్రత్యేక పూజలు చేశారు. Om Namah Shivaya, Om Namah Shivaya. Om Namah Shivaya, Om Namah Shivaya.